네, 안녕하세요. IB컴퓨터입니다. 반갑습니다, 여러분. 인사 먼저 드리고요. 바로 부품 확인 하도록 하겠습니다. 네. CPU는 그 라이젠 7950X 3D 700X 3D고요. 조립하면서 다 확인되시긴 하겠지만, 네. 그리고 CPU 쿨러는 이제 이게 전부 다 NZXT, 지금 거의 대부분이 다 NZXT 건데, 크라켄 엘리트 360 RGB 화이트 색상. 그리고 쿨러가 이제 케이스 이 후면에 들어가는 F120 RGB 코어 요거 한 개 하고요. 그리고 이게 3펜짜리 한 팩, 컨트롤러까지 포함된 거 화이트 긴 3개 들어있는 거죠. 하나하나 해서 총 6개. 그래서 요거는 이제 케이스 측면에 저희가 이제 배기로 세팅을 할 거고요. 이거는 케이스 이제 버텀에 바닥에 흡기로 세팅을 할 거고, 요거는 후면에 배기로 세팅을 할 겁니다. 그러면 CPU 쿨러는 당연히 배기가 되겠죠. 그렇게 되시고, 그 다음에 이제 컨트롤러가 따로 들어갈 거예요. 펜 컨트롤러, RGB N 펜 컨트롤러 V2 제품이고요. 그리고 요거는 이제 인터널 USB 허브, 요게 그 아무래도 필요한 부품이에요. 이게 잘 모르시는 분들도 계실 텐데, 보통 우리 메인보드의 USB 포트가 보통 2개밖에 지원이 안 되거든요. 여기 그림상 보시면 여기 보통 USB 포트인데 얘는 3개 있네. 얘도 이걸 사서 이제 분배하는 겁니다. 뭐 RGB 이런 이제 디바이스 같은 경우 이제 이런 워터펌프에 LED 들어오게 하는 부분에 연결 커넥터 같은 역할인데, 또 그런 거라든가 이 스트리머 케이블도 사용을 하게 되거든요. 거기에도 이제 저 USB 포트에서 메인보드와 이제 그런 통신할 수 있는 그런 케이블이라고 보시면 돼요. 그다음에 이제 메인보드는 그 NZXT N7B650E 모델입니다. 이것도 이제 이게 화이트 덮개로 다 이제 가려져 있긴 한데, 꽤 좋은 사양의 메인보드입니다. 650 칩셋이고요. 네, NZXT에서 제조한 메인보드. 그리고 주로 이제 이 고객님은 NZXT의 그 컨트롤러 프로그램을 통해서 될 수 있으면 이제 하나로 모든 걸 다 이제 컨트롤하고 싶기 때문에 NZXT 제품들을 많이 사용하신 겁니다. 네. 부드도 그렇고 파워도 그렇고 뭐 이런 구석도 다. 그다음에 메모리는 G-Skill DDR5 6000 CL30 트라이던트 Z5 G5 네오 RGB. 영어 발음 죄송합니다. 하여튼 이게 트리덴트인가요? 트라이던트인가? 미국식 영국식마다 다르긴 하겠지만, 하여튼 저는 잘 모르니까. 여기 32기가 2개 구성해서 64기가 제품이고요. 네, 그 다음에 SSD는 삼성 990 프로 2테라, 요게 이제 2개 들어갑니다. 네, 그래서 멜붕이고 이렇게 확인되실 거예요. 그리고 그래픽 카드는 오늘의 주인공이죠. 이게 제일 비싼 부품, 말도 안 되게 비싼. 저희가 좀 고객님 좀 싸게 해드렸는데, 진짜 저희 하여튼 뭐 별로 안 남기고 하여튼 싸게 해드렸습니다. 기가바이트 에어로 40 RTX 4090 비디오 메모리 24기가, 이거 화이트 색상이고요. D6X 모델이고 PC 디렉트 제품입니다. 이건 이제 3년 무상 보증 되죠. PC 디렉트 써 있고. 하여튼 뭐 이제 저희가 사실 이런 말 하긴 좀 부끄럽지만 RTX 4090을 실제로 판매한 게 제가 5손가락 안에 들 정도로, 실제로 저희한테 주문해서 판매해서 나가는 경우는 저희도 사실 이거를 팔기가 부담스러워요. 왜냐면 판매가 자체가 높기 때문에 뭐 300만 원이 그냥 넘어가니까. 하여튼 뭐 하여튼 그래요. 그래서 하여튼 마진 구조가 안 좋습니다. 그래서 이거는 저희가 판매가 많지 않았는데 하여튼 이번에 같이 하셨고, 그리고 파워, 이것도 NZXT C1200
80 플러스 골드. 요거는 화이트가 없어서 검정색으로 하셨습니다. 뭐 어차피 연장 케이블 통해서 다 화이트 케이블로 대부분 가려지기 때문에 블랙이라고 해서 어차피 보이는 부분은 아니라서 크게 상관은 없을 거예요. 블랙 색상이라 하더라도. 예, 그 다음에 파워 이렇게 확인되셨고, 그 다음에 케이스는 이제 오늘의 이것도 두 번째 주인공 H9 플로우. 어떻게 보면 첫 번째 주인공이라고 할 수 있죠, 저희가. 근데 이 케이스 조립은 제가 유튜브에도 한 두 번인가 더 올렸던 것 같은데, 이거 조립 대행도 한 적도 있고 실제로 판매한 적도 몇 번 있고, H7도 조립한 적 있고, 하여튼 그렇습니다. 뭐 영상 안 올리고 조립한 것도 몇 개 있기 때문에, 하여튼 제가 요거는 옛날부터 별로 안 좋아했어요, NZXT 케이스를. 왜냐면은 나사 고정이 좀 잘 안 되는 그런 문제가 좀 있었는데, 근데 그게 아주 오래전 옛날 이야기고, 최근 들어서는 좀 많이 그런 증상이 없었던 것 같아요. 네, 그런 문제가. 그래서 하여튼 H9 플로우 제품이고, 이쪽 면에는 뭐 제품 상세 스펙이 안 적혀 있긴 한데, 아무튼 요것도 이제 그 어항 케이스죠, 어항 케이스. 그리고 이제 이게 엘리트 버전이 있고 플로우 버전이 있는데, 얘는 플로우 버전으로, 그 엘리트 버전은 굳이 할 필요가 없는 게, 이제 그건 LED가 지원되는 팬이거든요. 근데 어차피 팬은 다 교체하실 거라서, 요 팬 금액까지 합치면 이 케이스가 한 23, 4만 원 하는데, 이 쿨러 하나 3팩당 이게 10만 원이 넘어요. 10만 원, 20만 원. 이게 3만 원대니까 23만 원. 이게 23만 원. 케이스에 쿨러까지 46만 원 태우신 것. 네. 근데 뭐 이것만 있냐? 뭐 허브도 있고, 이것도 뭐 싸지 않아요. 이것도 5만 원 정도 합니다. 그리고 이것도 허브도 따로 들어가죠. 이것도 한 4만 원 정도 해요. 3만 5천 원, 3만 8천 원. 그럼 이것도 한 지금 8만 원이니까. 대략 이렇게만 태우셔도. 근데 이것만 하냐? 케이스와 이제 관련된 것들은 여기 스트링어 케이블도 있잖아요. 스트링어 플러스 2, 이게 24핀짜리 플러스 2, 이제 이게 12핀짜리, 16핀짜리. 네. 아무튼 요게 다 보면은 포함하면 케이스 가격이 무시할 수 없는 수준이다. 하여튼 얘까지는 빼더라도 하여튼 이렇게만 보셔도 케이스 가격만 한 55만 원, 60만 원대다. 꽤 비싸다. 뭐 원체 이제 감성이죠, 이런 게 다. 그 외에는 이제 제가 소개 안 시켜드린 부품이 이제 케이블 요건데, 방금 보여드리긴 했죠. 이게 스트링어 케이블 요거 LED 들어오는 거. 네. 이게 12VH PWR 케이블하고, 그다음에 24핀 익스텐션 케이블. 이건 22cm 길이가, 이거는 얘는 32cm 네, 길이입니다. 약간 대각선으로 이렇게 살짝 이렇게 해달라고 하셔서, 그 그래픽 카드 케이블은. 네, 아무튼 이제 되게 꼼꼼하신 고객님이세요. 제가 얘기를 좀 해보니까 제가 굉장히 신경을 많이 써서 조립을 해야겠다라는 생각이 이제 팍 들게 해주시는 고객님입니다. 하여튼 뭐 저희가 조립해서 이제 조립 영상 이제 바로 작업 들어가겠습니다. 네, 조립 시작하겠습니다. B650E. 저도 요거 제품은 처음 조립해 보는 거예요. 그래서 사실 뭐 좀 알아보긴 했는데, 그렇게까지 뭐 자세히 알아보지 못했고, 이제 조립하면서 알아가야겠죠. 이게 열리는구나. SSD 방열판입니다. 1번짜리 있고, 그 외에는 그냥 이거 매뉴얼 한번 볼게요. 역시 NZXT 매뉴얼답게, 이거 스냅 쿨러도 이렇게 접이식 방식인데, 네, 똑같아요.
자, 여기 보시면 들어 올려볼게요. 아, 이게 자석이구나. 자석입니다. 자석 잘 만들었습니다. 자석 2개. 그럼 이제 이게 와이파이 모듈이고요. M.2 하나 둘 셋 3개 있습니다. M.2 3개. 그럼 얘는 어떻게 여냐? 이것도 자석인가? 근데 이거는 굳이 열 필요 없잖아요. 아, 이거는 여기 나사를 하나 둘 3개를 풀어주면 열릴 것 같아요. 요거 3개를. 써멀 패드가 따로 존재하진 않아요. 이게 얘도 마찬가지고 써멀 패드가 따로 존재하진 않고, 써멀 패드가 지원되는 것도 아니고, 이게 제 개인적인 생각인데, 이 메인보드 안에도 이제 지금 보시면 내용물이 되게 지금 많이 뭐가 휑하죠. 이게 뭐 이게 별거 없어요. 지금 방금 제가 낸 거 외에는 안테나 2개랑 설명서 하나가 끝이에요. 박스 여기도 뭐 들어있던 거 없었고, 되게 심플합니다. 이거 메인보드. 예. 써멀 패드도 지원이 안 돼. 써멀 패드를 안 쓴다는 게 조금 놀랍긴 한데, 보통 한 이 정도면 되거든요. 네, 이 정도만 덮어줘도, 조금 튀어나오는데 뭐 이 정도는. 그리고 이거 자체가 방열판 개념이라고 생각을 하는 걸까요? 그건지는 저도 잘 모르겠지만, 이렇게 딱 붙으면 그리고 이제 요거는 기본 써멀. 보드가 되게 심플합니다. 뭐 지금 여기도 보시면은 와이파이 2개랑 HDMI, 그다음에 시모스 클리어, 그다음 바이오스, 이제 이거 벽돌 됐을 때 이제 돌아오는 방, 플래시백이라고 이제 바이오스 백. 그리고 USB가 하나 둘 셋 넷 다여 7, 8개, C타입까지 9개. 그리고 이제 광출력 지원되고요. 그다음에 7.1 채널 지원되고, 라운 아웃이 보통 우리가 끼는 그 스피커 단자입니다. 와이파이랑 블루투스 지원이 되고. 하여튼 스펙은 엄청납니다. 일단 핵심 부품은 지금 다 들어갔어요. 여기 하나에. 그죠? 나사 1700짜리 소켓, 그리고 이거 나사, AMD용 브라켓, AMD용 나사. 이건 AMD에만 쓰이는 거이겠죠. 네, 그런 걸로 보여집니다. 요거는 이제 허브, RGB 허브 1, 2, 3. 이걸 쓸 필요가 없죠, 저희가. 왜냐면 RGB 1, 2, 3 이건 좀 생각을 해볼게요, 제가. 왜냐면 저거를 허브를 써도 되기 때문이거든요. 그래서
다 이렇게 넘버링을 해놨어요. 제가 찾기 쉽게. 이제 펜 이렇게 LED 2번 LED 2번 펜 이런 뜻입니다. 1번 펜 8번 LED. 네. 맨날 이거 선 찾는 게 일이어가지고 제가 조립 뭐 이런 일은 없겠지만은 조립 다 하고 나서 선 정리했는데 어떤 특정 LED가 하나가 안 들어오면 그걸 찾기 위해서 다 잘라내고 다 빼고 막 이래야 됩니다. 그래서 그거를 좀 편하게 하기 위해서 제가 라벨지를 다 붙여놨습니다. 이 펜허브가 있어도요. 여기 보시면 RGB 3개, 5개, 펜 3개만 지원됩니다. 이거 왜 이렇게 한 거지? 그래서 제 생각에는 어차피 지금 요거 3개는 여기 펜 3개는 지금 상단 펜 3개는 여기에 태워져 있거든요. 상단 펜 3개는 지금 이렇게 스플리터 케이블에 이렇게 태워져 있죠. 1번, 하나, 둘, 3개. 그죠? 7, 8, 9번. 7, 8, 9번. 7, 8, 9번 펜이 이제 태워져 있기 때문에 사실, LED 허브는 하나 써야 되긴 할 것 같아요. 근데 저희가 이제 어제도 말씀드렸다시피 똑같은 게 3개가 있어요. 그죠? 똑같은 게 3개가 있거든요. 이게 다 모델명이 B1 끝나는 CR00, CR000, B1, CR5인지 0인지 여기 똑같은 게 RGB 3개씩 태울 수 있어요. 그럼 이게 지금 RGB가 총 9개, 3개, 6개 RGB 6개를 태울 수 있는 허브랑 그 다음에 그렇죠. 그러면 이렇게 하면 되겠죠. 일단 저희가 1번, 2번, 3번 RGB 여기다 태울게요. 1번, 2번, 3번 태웠어요. 그죠? 1번, 2번, 3번 태웠고 그리고 여기 보시면 4, 5, 6 1, 2, 3, 4, 5, 6 태웠고 이 펜 3개만 요 펜을 태울게요. 요것도 1번 펜 그리고 2번 펜 그리고 3번 펜 탁 끼웠습니다. 이렇게 그러면은 지금 펜 3개랑 LED 6개를 여기다 태웠어요. 그리고 얘를 전원과 USB 요걸 연결해 주면 되겠죠. 근데 여기도 지금 뭔가가 많이 들어있어. 이미 제 생각엔 그거 같아요. 스플리터 케이블을 쓰라. 그죠? 맞아요. 이게 제가 생각해 보니까 요거를 빼고 여기다가 태우고 빼서 태우고 그죠? 그렇게 해서 1번에다가 끼우는 겁니다. 1번이죠. 1번 그룹 태웠고 그 다음에 2번 그룹 밑에 2번 그룹 요거 3개죠. 똑같아요. 그래서 5번 6번 4번 태워서 이렇게 태운 거를 (2번) 펜에다가 2번 그룹에 2번 그룹입니다. 2번 그룹 이렇게 된 거죠. 그리고 3번 그룹은 어차피 요거는 태워져 있으니까 요것만 LED가 부족하잖아요. 이 LED는 사실 부족하니까 요거 하나 쓰자고요. LED RGB 하나 쓸게요. 8번 7번
9번. 네, 이렇게 됐습니다. 요거 하나 7, 8, 9 태우고 요게 이제 10번이 하나 남을 텐데 10번이랑 10번 L이 남죠. 그럼 다 태운 거예요. 3번 펜은 여기다가 태우자고요. 그럼 LED 하나 남죠. 이 LED 하나 남는 것 때문에 LED는 합쳐주는 게 없나? LED는 합쳐주는 여기 하나로 합쳐주는 게 없나? 투인원? 요거 하나를 더 쓸 수밖에 없는 상황이 됐습니다. 요거 하나 더 써야 돼요. 뭐 쓰는 건 나쁘지 않은데 쓰는 건 어쩔 수 없다 쳐요. 근데 얼마나 이게 비효율적입니까? 이게 LED 하나 때문에 이걸 써야 된다는 게, 그죠? 그리고 요 펜은 제가 여기다 딱 끼면 돼요. 그러면은 대충 맞거든요. 여기 끼면은, 그죠? 일단은 낀다고 치고 이거를 자, 하나. 자석인가요? 자석이네. 하나 뺐고 2개, 3개, 4개. 그래서 첫 번째 뺐고, 그다음에 두 번째 뽑고, 됐죠? 세 번째 뽑고, USB 포트 3개를 다 이렇게 태웠습니다. 저도 보기만 해도 너무 복잡한데, 일단 이게 끝난 게 아니에요. 스트리머 케이블이 하나 더 있습니다. 측면을 뺀다는 게 그리 어려운 건 아니에요. 이 정도만 여기 측면 이건 빠지고, 자, 이제 뭐가 굉장히 많습니다. 요게 이제 그 NZXT 그 컨트롤러 허브죠. 네, RGB 펜 컨트롤러 요거 제품이 요겁니다. 그래서 여기에 요쪽 3개 1번, 2번, 3번, 4번, 5번, 6번, 바닥에 4번, 5번, 6번. 그래서 여기 보시면 1번, 2번, 3번. 이게 이제 L자는 LED의 약자고요. 여기 4번, 5번, 5번, 4번, 5번, 6번. 그리고 펜은 이제 여기 3개의 그룹이죠. 요게 이제 물려 있습니다. 여기 그룹 3개에 여기 보시면 2번, 3번, 1번 물려 있죠.
그리고 여기 상단에 여기 하단에 펜 3개, 버텀 쪽 여기 이제 흡기예요. 제가 흡기 3개가 여기 밑에 이제 펜 2번 그룹에 보시면 6번, 여기 5번, 그리고 저쪽에 4번. 이렇게 F는 펜의 약자입니다. 그래서 이렇게 이 허브로는 이렇게 이제 이 밑에 1번 이 2개의 것만 썼고요. 요 2개, 3개, 총 6개 펜을 여기다가 다 태웠고, 그리고 그 다음 이제 저 3팩짜리 펜 3개짜리 세트를 사면은 들어있는 이게 거기도 들어있고 크라켄 수냉 쿨러에도 들어있는 건데, 요게 총 3개, 저희가 이제 보시면 2개가 남죠. 안 쓰는 게 남습니다. 2개나. 그 중에 하나는 썼어요. 왜냐면 여기 다 부족하기 때문에. 여기에 지금 이제 7번, 8번, 9번에 대한 LED를 태웠어요. 7, 8, 9는 이제 위에 1번, 여기 이제 위에 이제 수냉 쿨러 펜이 7, 8, 9예요. 보시면 여기가 7, 8, 9, 7, 8, 9. 그래서 여기 7, 8, 9 LED. 요건 LED밖에 못 태워서 LED만 태웠습니다. 이게 좀 저도 이해가 안 가는데 왜 이거 LED만, RGB도 같이 거기 펜도 같이 좀 해주지. 그 자리 하나가 안 나나? 네, 그리고 요거는 이제 리안니 스트리머 케이블, 요것만 리안니예요. 그래서 요거는 24핀 쪽 LED 연장 케이블하고 여기 16핀짜리 그래픽 카드 연장 케이블 2개를 24핀은 위쪽에, 16핀은 위쪽에 측면에 태웠고, 이렇게 이쪽 방향으로 해놔야겠죠. 이 스위치 기능은 제가 다시 한번 확인해 볼게요. 그래서 여기 이제 각자 허브, 이제 요게 이제 요 제품입니다. 요 인터널 USB 허브. 요게 이제 4개까지 태울 수 있는 USB 허브입니다. 좀 이게 보통 저렴한 제품도 많이 있는데 이제 NZXT로 그냥 통일했죠. 뭐 이런 통신에 그래도 이제 어떤 오류나 버그를 최소화하기 위해서, 버그라기보다는 그렇죠, 뭐 통신 에러 같은 거를 최소화하고, 뭐 이제 메인보드 프로그램에서 NZXT 프로그램에서 이게 작동되는 게 좀 문제가 생기지 않게끔 그런, 혹시라도 그런 만에 하나에 그런 거를 미연에 방지하기 위해서 이제 이런 제품을 쓰신 것 같고요. 여기 보시면 이것도 이제 첫 번째는 이게 이건 첫 번째 메인이에요. 메인 USB 메인보드에 태운 거고, 요게 지금 수냉 쿨러 워터 펌프에서 나오는 케이블이고, 요 두 번째 이제 이 USB는 지금 쭉 따라가 보시면 요거 이제 허브 컨트롤러. 그다음에 세 번째 USB는 쭉 따라가 보시면 요 NZXT, 요거 그냥 쿨러 사면 들어있는 컨트롤러, RGB 전용. 네, 그거 연결이고요. 네, 이것도 메인보드에서 컨트롤하려면, LED 컨트롤을 하려면 이게 꽂혀야 돼요. USB가 통신 케이블이라고 보시면 돼요. 그 네 번째 USB 이거는 리안니가 꽂혀 있다. 그리고 각 모든 제품마다 이제 이런 SATA 전원으로 전원 공급을 하나, 둘, 셋, 4개를 다 해줘야 된다. 네, 그게 이제 이렇게 된 게 이제 최종 선정리 끝입니다. 그리고 이제 이 리안니는 또 별도의 USB 요 짧은 요거를 이제 5V ARGB 커넥터인데요. 요 케이블 짧은 거, 이거 얇은 거, 이게 지금 메인보드 이쪽에 여기 지금 여기 태워져 있는 거예요. 요게 이제 허브 USB 허브 메인이고요. 저거는 이제 저희가 흔히 아는 오디오, 프론트 판넬의 오디오, 요거용이죠. 요거 오디오용. 그렇게 해서 이제 제가 요 연장 케이블 쪽에다가 이제 요거 연결해주고, 그래픽카드 연결하고 선정하면 끝나요. 이제 전원 다 공급해주고, 그렇게 해서 일단 제가 다시 조립을 또 시작을 해보겠습니다. 여기 선정리를 또 해볼게요. 이거 뭐 오늘은 약간 좀 NZXT 특집 무슨 강의 동영상처럼 돼버렸는데, 아무튼 좀 손이 많이 가는 작업이면 분명합니다. 아까 제가 설명드리다 말았는데, 아까 이제 보다 보면은
이게 그 리안리 제품에 대한 그 허브에 대한 이게 이제 설명이 딱 있어요. 이렇게 딱 보시면 지금 스위치라고 되어 있는 부분이 있잖아요. 이게 트리플 8핀 모델은 왼쪽, 8핀 모델은 오른쪽. 트리플 8핀이 뭐지? 아, 트리플 8핀이랑 8핀이랑 다른 건가요? 12V 커넥터와 다른 경우, 이건 주의고. 잠깐만요. 그러면 근데 이게 트리플 8핀이 맞는 게 이쪽에는 절대 들어갈 수가 없어요. 그래서 트리플 8핀이 맞고 스위치를 이쪽에다 두는 게 맞는 걸로 알고 있습니다. 요런 좀 것도 봐야 되죠. 리안리, 그리고 이제 여기 리안리는 별도의 이제 이 L3 커넥트 소프트웨어라는 걸 따로 설치를 하셔야 돼요. L3 커넥트 소프트웨어를 바코드 스캔하셔, QR코드 스캔하셔가지고 이 오픈 소프트웨어 앱을 까신 다음에 여기서 이제 조명하고 효과 설정을 하시면 되십니다. 뭐 이런 이제 여러 가지 뭐 이런 효과들을 하실 수 있어요. 저도 이게 실질적으로 제가 뭐 이거를 뭐 이런 걸 조립해서 제가 컴퓨터를 쓰고 있는 유저는 아니라서 저도 이걸 써보면은 좋긴 하겠지만. 네, 조립 다 완료됐고요. 지금 가조립 상태, 이제 가조립이라기보다는 그쵸, 이제 연결할 건 다 연결하고 선정리할 것도 다 선정리했습니다. 지금 고객님이 원하신 대로 약간 비스듬하게 이거 지금 배치를 했고요. 비스듬하게 배치해도 이게 좀 이쪽이 더 보이기를 원하시면은 이걸 약간 좀 피면 되긴 하는데, 하여튼 저 LED가 좀 많이 보였으면 하는 그런 마음이셨던 것 같아요. 얘는 이렇게 옆에가 측면에도 이렇게 지금 유리로 되어 있어 가지고 뭐 이쪽도 보이는 느낌이 이제 좀 뭐 거의 다 보인다고 보시면 될 것 같고, 밑에 하단에도 상단에도 지금 팬이 다 잘 돌고 있고요. 지금 바닥에서 흡기를 통해서 측면 배기, 상단 배기, 후면 배기 이렇게 세팅이 되신 겁니다. 좀 되게 많이 신경 써서 꼼꼼하게 조립을 했습니다. 고객님도 꼼꼼하신 편이기는 한 것 같더라고요. 저뿐만이 아니라. 그래서 하여튼 고객님 요 니즈에 맞춰서 저희가 최대한 잘 조립을 해 드렸습니다. 남는 부속이랑 다 챙겨 드리고요. 윈도우 깔고 저희가 이제 프로그램 세팅하고 그리고 고객님한테 전화를 드리도록 할게요.
이거 NZXT 엄청 예뻐졌네. 왜 이렇게 예뻐요? 이거 그리고 원하시는 그런 걸로 할 수 있는 거 아시죠? 그 뭐 이미지로 다 바꿀 수 있습니다. 어떤 거든. 지금 지지대가 딱 잡아주고 있기 때문에 굳이 여기 수직 지지대는 안 하셔도 되세요. 네, 수직 지지대는 필요 없다. 네, 상단 뭐 여기 지금 여기서 잡아주고 있기 때문에 네, 조립 다 되었습니다. 일단은 제가 이제 LED 프로그램 윈도우 깔면서 LED 프로그램 테스트를 좀 했었는데요. 일단 뭐 다 정상적으로 다 확인됐고요. 일단 제가 이 본체 전체적으로 이제 선 정리한 것까지 보여드리면, 여기 측면은 제가 아까 말씀드린 대로 흡기 아니면 배기 세팅이고요. 여기 이제 선 정리 다 되어 있고, NZXT 프로그램 여기 있죠. 여기에서 지금 조명에 이제 크라켄 엘리트라는 프로그램을 통해서 여기 원하시는 뭐 이제 설정을 다 하실 수 있어요. 뭐 웹, 뭐 이제 방식으로 변경, 뭐 이런 기타 등등 하실 수 있고, 그리고 이 크라켄 밑에는 이제 RGB 컨트롤러, 제가 이제 펜 컨트롤러 이거 제가 쓴 제품도 나오죠. V2. 그리고 RGB 컨트롤러도 제가 하나 썼기 때문에 이 RGB 3개에 대한 거 이제 작업 이게 아마 이제 상단 컨트롤러 3개, 순행용 펜 3개고요. 요거 6개는 1, 2, 3, 4, 5, 6번은 지금 이제 그 측면이랑 하단 LED를 컨트롤 개별로 하실 수가 있어요. 그리고 요거는 이제 메인보드에 꽂혀 있는 그 후면 펜 1개, 총 이렇게 7개까지 가능하시고, 뭐 그 외에는 이제 뭐 시스템 사양, 이 프로그램 NZX 캠이라는 프로그램 통해서 뭐 이런 뭐 냉각, 뭐 이런 온도 같은 거 이제 모니터링 하거나 뭐 이런 거 하실 수 있습니다. 그리고 요게 이제 프로그램이 좀 몇 개 더 있는데, 요거 말고 이제 L 커넥터는 이제 리안리예요. 지금 현재 제가 이렇게 지금 뭐 스트리머 플러스 컨트롤러에서 라이팅 이펙에서 디즐링으로 해놨거든요. 이 디즐링을 보시면은 이제 이게 막 지금 뭐 이렇게 뭐 흘러가듯이, 얘도 그렇고 올라가는 효과로 지금 해놔서 저렇게 나오는 겁니다. 뭐 이것도 디즐링을 안 하고 뭐 이제 뭐 기본적으로 그냥 1개짜리 하고 뭐 레인보우를 한다, 그리고 어플라이 투 올 하면 이제 이게 레인보우로 다 바뀌었죠. 뭐 이런 식으로 이제 제어를 하시는 거고요. GCC 프로그램에서 그 이제 그래픽 카드에 대한 컨트롤을 하실 수 있고요. 그리고 G스킬, 이것도 마찬가지로 메모리 쪽 컨트롤 할 때 필요한 게, 여기 메모리 지금 현재 LED 하얀색으로 지금 세팅되어 있는데, 이거를 기본 값으로 제가 브래싱 레인보우로 어플라이 투 올 적용하면은 이제 자연스럽게 이게 레인보우가 숨쉬는 느낌으로 바뀌는 거죠. 네, 아무튼 조립은 다 끝났고요. 저희가 케이스 유리까지 이제 다 장착을 해서 이제 완성된 모습입니다. 이 PC 구매해 주신 고객님 정말 감사드리고, 영상 보시고서 나중에 수리할 일 있으면 많이 참고하셨으면 좋겠습니다. 끝까지 시청해 주셔서 감사드리고요. 저희가 고사양 PC, 조립 PC, 뭐 조립 대행 모든 거 다 하니까 부담 갖지 마시고 편하게 연락 주시고, 저는 또 다음에 유튜브에 또 좋은 영상으로 찾아뵙겠습니다. 네. 끝까지 시청해 주셔서 감사드리고요. 아무튼 감사합니다. 네. IB 컴퓨터였습니다. 네. 다음 영상은 또 다른 재밌는 걸로 더 새로운 케이스로 찾아뵙겠습니다. 네. 감사합니다.